哎呀，各位聽眾，俾你學見呢，即係做了啦，把刀都買做啊，都冇人來，冇人聽眾來啊，人聽咪貴啊，成日買做啊，把刀買做啊，即後尾就出啊，俾你學見。咁時啊，把刀啊，攞住會實線嘅 podcast 時間講講啊，哦，嚟啊，毛菇嚟啊，誒，試下俾我兩個帶好嗎？啊，不用了，不用了。哦，那邊有人講。Bye。Hello。幫來了。Hello。Mau gua kami sudah main Google Plus. Bela, today connection 冇水 ，today connection 冇水。哦，啦 Skype OK 啦 Skype。Skype。แล้ว毛菇歡迎，我諗冇得個 start 呢，我諗即係 topic 是叫 buffet，我覺得是頭先我 send 你 message，真冇來咯。我啲買物件啦，咪亂啊。買物件你 shopping online 啊？我那個係買物件啊，咪笑。係啦，就係買甲線甲買條塔。哦。OK， 嚟，我咪講嘅即禮拜就是buffet 啦，學嘅話 buffet 叫咩啊？自助餐。自助啊？唔係自助啊？自助餐。自助啊？自助燈啊，應該是叫。自助係咪？自助燈。喲，即係。自助燈。唔係啦，亂講嘅啦。你等。冇呀，是冇呀，你講咪我。自助餐嗎？你唔使對鄧人話啦，唔使對 Mandarin 我 always 掉嘅。OK， wait 啊，自助餐。咱叫你食個啦泡到個啦巴個死嘅餐咯。But it also call eat all you can, right? All you can eat. 冇唔是 all you can。梅辣醬雞，梅辣醬雞。辣醬雞曉咩？I think 是辣醬雞你曉。辣醬雞你曉，辣醬雞特別靚啊！咩是冇聲啊？buffet 自助餐，我想下。Hello。Yes。Hello， 你講點？你聽到，你到卡拉波啊，特別靚個。我未落，我當然呢邊咧，我未落過行。即係我應該知。你當到電話啊？我就係我同我妹會。我跟住我係就是出嘅嘛，我係叫子。導演有 wedding day。所以會。多數卡你不要吹啊，多數卡。冇啊！page 我冇 refresh 到，就所以看到按做冇 link。你我 refresh 緊baru到出來。I see。嗰邊幾點啊？到落去。幾點啊？我係早起10點幾，差唔多係10點。已經10點。話你頭晚講落出去啊？7點幾請啊？我7點10咯。我當見我點聲是我只早嘅只杜蘭嘅，我6點幾就請啊，早起時。我係聽到超導嘅聲。冇啦，我已經亂啦。一關小。咩啊？要關小聲啲。要開。要開。嚟講 buffet， 食 buffet。我講食 buffet 啊，你係笑對食 buffet， 你是笑到係咪餐？我別甲人講啊，我。OK， 拜拜。Internet 啦，想到係咩啊 ？Seafood buffet。Seafood buffet 嚇，OK。你英國店咧，你成講 buffet， 你成到係咪？哎呦，係咪 buffet 啊？哎呦。First thing that comes to mind。我嘅 buffet 啦，我那會講，第平常嘅 buffet 是你去大啲劇站嘅時，早起時你有 breakfast buffet 啦。頭先食嘅 buffet，so 後來是有第好嘅第慘嘅是本是有人baru 大啲 evergreen 落evertooth 落 tooth 啦。好似我樓開。伊人嘅啊，未歹本啊，未歹本。伊成個 local food 但冇嚇 local food 啊，伊人參加了，我想較濟。
好票嘅客餐店馬來西亞，伊人嘅 breakfast 特擺做，伊人特別參阿摩本地嘅 local 物件食，本地所本地物件本伊人特別好歡啊，甲唐人甲吉靈啊，會客嘅人嚇，對，好人啊去大，嘛是真正歡喜咯，安尼一項餐廳，所以你若是要食，成個你要食western 嘅物件。本有成個阿摩食，本有唐人食，本有，所以人本唐人食，所以人特擺有梅啦，人特擺有梅了，有啥物成個 nasi lemak 啊，你是歡啊啦，所以人特擺有成個 roti jala，還是 roti canai，本有，了伊人本有粿子，了伊人本有粿，nhỏ粿呢？伊人本有粿，nhỏ粿，伊人本有 cheese，伊人本有啥物啊？啥個講 cheese 啊？粿子，我有講粿子無？有講了，無，伊人本有係 cereal，伊人係 cereal。cereal 我唔知福建話是安怎講，像個 cornflakes、cocoa puffs、muesli、granola，安尼款嘅物件。我未講但係都上帝你話講 buffet 嘅時候，喂，你時候係咪物件？安怎係咪餐呢？你捌去過 shareholder 嘅 buffet 咯？係咪 holder？有，安怎 echo？ shareholder meeting 啊？誒，你請 headphone？等陣啦。你嚟幾多啊？上帝多少卡？咁冇請 headphone？你問上個都引導都會使啊！青子就講引導吧。青子我知伊講係咪啦？伊講你若是有 share 是大嘅公司，伊人特擺年有 shareholders 嘅 meeting， 伊人要拍講，伊人嘅 profit， 伊人嘅營業 profit， 伊人特擺就要好你食嘛，所以人好你食第一樣是做 buffet 嘅啦。buffet 伊若是真正大嘅公司，若是賺真正濟鐳，伊 buffet 真正好嘅咯。伊人好你食蝦啦、鱔啦、lobster 啦，係咪啦？無伊人voucher。無啊！追來，一間追來，安怎伊聲無聲誒？你是講我呀？多粒頭。哎喲，你叫緊你食辣啊！錯咗。伊無聲去啊！伊。可憐拖臉食較濟啦嚇。冇食，伊個冇食。等我瞧，我問你個瞧啊，你係較大些。我戇過。OK，呀，伊迄個較好食嘅 buffet 咯，但嘛英國中講嘅咯，有 lobster 啦、大隻蝦啦、crayfish 啦，แล้วก็有 champagne 咯。我個 champagne 呢，佢啉 champagne。我講聽啦，我人到啲美國啦，你就講 buffet，係咪？我個聽到 echo 誒，唔是我啊，唔是我啊 ，echo，是到啲 hello，冇啊，แล้วจะ somebody 啊，即係 echo，I think 是英國tiếng，แล้ว我講咪下未記起啦，但我講咪。嚇對，你講美國嘅 buffet 啦，美國嘅。我早起嘅時候啊，甲 Bruce 講，因為講我 topic 亂做，係咪 topic 啊？唔係話，我講 buffet 咯，伊講 buffet 係在 Chinese buffet，所以一直講 buffet 就是想到 Chinese buffet 你知哦。所以我們每個人講到 buffet 嘅時候是想到蝦米 food，但係這就是講想到 seafood 嘅 buffet 嘛。然後我講 Malaysia 咧 ，typically 人講 buffet 係，咱是想到較 high class 一輩。但係 US 咧，就是你講 buffet 就是較 cheap 嘅。等陣，我同你講，你若是要講 buffet 啊，唐人啊，難嘅唐人嘅 buffet 啊是第便宜哪嘅了咯。因為人嘅食嘅物件。你就要現煮啦，現食誒。你袂老久久誒，你若是老久久，伊就無好食了。所以，我若是看到啦，唐人誒 buffet，particularly 是若是像個Cantonese 就是福建，若是
較濟是 Cantonese 啊，你去菜館啲英國還是美國，較濟是一頓人是個了是功夫人來，對唔對？你 item 是咩？你 food item 係咩較濟？So 上加伊人有啲英國伊人有上加雞甲，我唔曉講啊，雞甲荔枝醬桂，安尼款嘅物件。哦，醬桂子。雞甲檸檬。哦。雞甲檸檬，了有上加檸檬雞。啲美國伊人叫伊蝦米蘑菇雞班啊。蘑菇雞班你知上面有蘑菇雞班？我唔知我乜嘢。蘑菇雞班是蘑菇雞班，廣府話叫做是 mushroom 加 chicken slices 啦，雞班就是一片一片。了伊人特別有炒飯啦，若是炒麵，安尼款嘅物件。特別係你款嘅物件，你煮了，伊個菜本啊，你若是煮啊，你特別現煮了現食，冇錢啊，是嘅講下。你袂使留啲上加 buffet 啊，下啲對面一個抓鼎啊，若是蝦米老咕咕，伊都無好食了，所以。安尼款嘅意思啦，我特別若是看唐人嘅 buffet 啊，我買食安尼款嘅物件。誒，就無你去咧，你去酒來嚇酒。酒歡迎，做咩細聲啊？係咩？你書本啊？冇啊，大聲。你大聲，酒細聲。酒，你係咪 buffet 食到未？我再直接下個了，我看到伊出到啲名唔是個跳大沙卡，冇啊，但係我 mute 咗冇啊。你請 headphone 咯，OK，mute 掉。誒，阿朱個聽到過啊 ？OK，冇啦。嚇，朱，你想到buffet 你想到咩物件？dessert buffet。喲，我哋食解。咦？有，hello，buffet 啊，嗰個冇嘢啦，有啊 ，porridge，嗰個 chocolate， buffet， 阿蕉 ，chocolate 嚇 ，dim sum buffet，阿拉卡嘅 buffet，阿拉卡 buffet，咁阿拉卡 buffet 係咩？係咩數？阿拉卡 buffet，你 get order from menu，哦，即係 OK，啊，嗰啲叉齊。Actually 啊，啷嗰邊有半哦，啷講 buffet 咧是，because 這邊嘅 buffet，我啷講 buffet 啊，唔是你去到食的，即係 buffet 就是一擺條，安尼加了擺條，到底要擺條物件，你愛夾下面你使夾，特別有你 buffet 唔是，你使食。三米啦，有嘅是三米啦。哦，啷嗰邊嘅，所以我啷特別啷。嗰隻種就冇嘅有三米上面有你條 order 有你咩？就你叫一個 main course 之後，一邊有特。是只 mini sideline。我諗是叫 buffet 就咪是講伊 buffet 就是成個長桌安尼就叫 buffet，特別唔是到你食掉嘅長桌啦，係擺到啲咧，成個人講 buffet table 啦，就是伊是 spread 嘅咧，伊 food 擺背上 food 嘅擺出來，做隻擺出來，伊唔是成 course 咧，係 course，迄就叫 buffet 啊，特別那是 all you can eat 咧，我諗呢邊有叫 all you can eat 嘅，這條係自己啊 ，all you can eat 就是。depend 咯，那是有咧時候我去食，我第一間食 sushi 嘅 restaurant 嚇，是 all you can eat sushi 嘅咋，所以你咪是 order 咯，你嘅做點咧是做你咯，然後你食個飽咯，你使食就自然使，然後那是。伊人本事教啊，伊人本事教，伊人會曉水笑啊，伊人我講下有嘅啊，就你食食啊，食 buffet 啊，要行你點先啊啫。嚇？有日本啊？日本你去。上地本是有嘅有限路嘅，上地本有啊，嚇。有，一般嘅。2 hours。maximum 2 hours。2 hours of course 會啦，2 hours 是食你濟咩？即係冇啊，90分鐘嘅，點半鐘嘅。90分鐘啊！我一點鐘就食飽啦咯，佢咪食點？誒，咱嘅邊嘅見啲。逐項你經嘅物件，你若是無食，逐項伊人本嚟炸出較勁。白包，用錢路就濟嚇。
新加坡我在新加坡，而且有啦，叮當那時檳榔咪是有一間食咯，為你夾那時都冇食了，係伊夾food wastage 啦，1 kilo 個 call。有人直接偷款呢，有人經常借了冇食誒拍生。就應該本嚟抄款嘅人。你都記食buffet你哋攞係咪款嘅人啊？我哋攞啊，夾，直接就啲半嚇，你哋朋友啦，你一家己食未了，一啲好滷，一半。我唔係，我咪笑不到，咪食白下面嘅。你講啦，有啦嘅，特別咳嘅時嘅，有家己咳好啊個了。啊！怎麼聽到 echo 個超級白？我不聽到腦擺嘅聲，應該點 mute 看。Hello， 啊冇啊。而家有 echo 嘅時啊，應該點會變得出來？Hello， 就笑。當見變做人嘅你Google Plus 啊不Skype 嘅人較冇 echo 嗬。係啦，嘅講嘅。冇啦，應該點冇抄 headphone 嘅數，伊冇抄 headphone。你咪都會去中國人家借buffet。安怎中國人做？哎呦，我唔知，我甲你講，咱上家7月半你看啊。講阿蕉講啊。毛毛菇條7月半咯。用手牙未好，我甲你講。呀，驚人嚇，了個殺來殺去。台灣嘅人，慘咩？台灣嘅人。台灣有咩？台灣乜嚟啊？有，我捌看伊人嘅定價，真正，哎呀，唔是講了台灣啊，是唔是有你較拖？有你較無 uneducated 了 ，feel 到成個你攤食 unlimited 是平常時無面攤食咧，攤當然攤食，愛食就自然攤食。台灣嘅人，蘇聯嘅人本上，蘇聯嘅人，即是我家己看，我家己看嘅啦，所以大粒頭都面咩話啦。蘇聯都是咩人嚟？蘇聯是 Russian 啊。我家己聽著，咱去大去客棧啊，我大去巴黎。啲巴黎有真係濟蘇聯嘅人，伊人愛去邊，伊人嘅定價，哎呦，你看了你咁大人啊！講下。安怎？伊人愛成個毛毛菇講啊，伊人斜講，去伊個頂啊，伊人吃擺伊個物件食會頂啊，แล้ว直錢伊人嘅盤，到成個一個山起來啊，你看。แล้ว伊人不食是了無食個了，老嘢發生了，拍個人啲頭殼本伊人無插誒，食個飽了走去。超寬。真正超寬嘅人啊，是你看，我未看你看你。了到底這是到底到底新加坡咧，就看到這隻到底中國愈來愈行人成款嚇。阿蕉。好啦，你是外國嘅啦。我外國，你想去到上地是啊？去上地，咪都中國人就係屬去上地啊嘛。大粒頭，你咪夢想我聽到你創佢，我聽到你講。OK。呢個，แล้วแล้วรู้อะไรเนี่ย好啦，我就攞能你冇你冇。冇排隊啊！那個冇衛生嘅知識啊。哦，安怎咧？衛生 hygiene 啊。啊，成個牙超牙個表經。經一個辦到隊。啊，對。呀！真誒，哈！伊牙係咩啊？伊牙伊薄邊啊，我看過牙伊薄邊啊，牙伊原攤牙咧個牙放到邊落去。呀！我哋佢呢就是大啲這邊哎牙是啊，大邊黑超。Oh my god！你超見有半嘛？就俾他，一直俾他。哦，對，你幫我真係聽誒，我頭擺擺住冇咩事，我直接話有人把刀還是黑潮誒。誒，特別你冇咧 sneeze guard 嘅咩？冇 sneeze guard 嘅咩？我真正個理，我那是聽咗人黑潮，那是把刀，因為我買徛我人我本身唔敢是，我買食了。都 infected。誒，你話部飛部你要成日你 sneeze guard 你只 M 只隻玻璃砸到頂面咧，你變嘅 level 嘅。
哎呀，安尼款袂，安尼款会做虾米 at least 冇 directly 但伊個即個 droplet 咪直頭落㗎了嘛。哈，特別伊下住啲手了，伊手去見面，伊個頭姜啊，即蝦米，了擼去見面頭姜。哎呀，咧伊頭姜本過掉伊個物件，伊個擼食嘅物件本。哎呀，就係個哩咯。我當我咪啦，當一定。嗰一個John，嗰一個啲迄個 salad 嘅 section 位，你一隻係 dressing 嘅嘛？你迄個無牙雞吼，伊係一支 spoon 啊，伊個都 mix 加了。哦。嚇！咧變到加了嘅 dressing 加了，哎呦，浸波加了去。自己。有人真 inconsiderate 啦。誒，我講聽啊，我一有英國中。哦 ，sorry， go 啊 ，go 啊 ，go！我懷疑咯，John都冇叫我名。佢 Skype 這邊，Skype 這邊。了我咪講嘅就是我當今我咪講啷暑假啷到底路人大大路啦嚇，路人第一暑假去食嘅 buffet，幾那行上便便啊！我同你講我當今即係我start 一個先，我人特擺我翁就間去嘅呢，伊就間食另一隻嘅，所以特擺咧我冇物件食，唔知要食蝦米時，要食咩？要食咩？哦，可以食另一隻，所以我就走去食另一隻。Kama Sutra 冇 actually 我去 Kama Sutra 我較濟去是 Taj Mahal， 嗰啲我人去名 Taj Mahal， 我特擺去 Taj Mahal， 有時當佢講我個要呢，我咪做另外一 topic 呀。我咪食 buffet 喎，等我 message 翻給問食先，看你佢食肥啊，我冇肯食。攏家己講先。衰咯。攏咧攏想到係咩物件？好食，攏咪成見食。你 buffet？你是講伊個 dish 啊，還是伊個 restaurant？ 搭一間啦。So far 別啦，唉無啦，我較 prefer Singapore 嘅。哇，你 high class 嘅人咯，毛毛菇。無，唔是新加坡有影真正好食，伊pay 你按款嘅 amount， 伊個 food 啊是有影夠，安尼款無說咱這邊嘅吼，你互按款嘅類，但比伊無出來安尼款嘅伊個 food 啊，無安尼款嘅 quality 啊，你明白無？我叫你阿舅坐你去啦 ，the 看係咩名咧嚇？哎呀 ，the rich dude，我冇食過。啊？Rich dude 哦，係咩物件？你講喺裏面是係咩物件？你講喺裏面。嚇！哦 ，Rich 高嘟啦，讓 Rich 高嘟。Rich 高嘟，哇！伊個 buffet 好料。你阿達斯。我啲吉隆坡最出名嘅是伊個香瑞嘟lemon tree 啊。嚇，對，因為特別有鵝嘅。哦 ，oyster raw 啊！我唔夾我味掉咧，我未咬了。你 normally 都冇食 oyster 時候？冇食鵝嘅。了毛毛菇，你會記咩？聽過是人去迄個日本嘅。對，冇了咯，伊 shut down 啦，伊冇 abalone 㗎啦，冇了。我嘛真正愛去嘅是西沙嘟啲布嘅面燈，唔是布嘅面燈啦。是不是布嘅面燈？我pavilion 嗰邊西沙嘟嘟沙基。未掉，英國電話嘟未掉。一是 either 嘟沙基西沙嘟。會了啦。你若是去一開店是12點啊，你入去啊，干了伊人按怎講 waiters 啊？伊 waiters 干了，伊人徛伫一個 row 了，伊人擺咯，頭嗰啲擺咯。行咧，包條。行咧，你接是行咧，然後嗰邊又歸來了。不是，我也是講咩嚇？いらっしゃいませ。
哈，安尼款，啊，你家都个嘛？一句鬼来，又鬼嚟了，伊嘅意思是。哦，又鬼来了，日本啊又係又鬼嚟了，冚家來了，又老來了，你好。是啊，英國電好勁好了啊！伊無啊，真正好了啊，特別無蝦米搭好啊 ，because 我愛食伊飯嘅物件，我無食伊貴嘅物件。咁你貴嘅物件是物件我無食誒，是講伊蚵啊，伊海鮮，伊主要係眼感覺講佢就即係無搭啊，特別食伊嘅海鮮，啲感覺較搭。sashimi 啊，伊個 crab 食啊，有啦，我去食，我這邊嘅隻 sushi 嘅 buffet 嚇，all you can eat sushi 啦，但我同你講，你是入咗點點嘅，伊係你是大粒頭，唔是大粒頭，唔是大粒頭，係是大手卡嚟，唔是我冇點講。耶耶！哦，大手卡掉不理我，大手卡是引導嘅時候創地啊！我，嗱，個是傻啊！我冇叮當啊！這是平常時婆婆估啊！你嘅 reaction， 冇咗乜。誒，特別我個另外一個特別嘅邊之來，你是幾最來？哦，特啲Google Plus 嘅，你 mute 掉啊，你咩咩？唔知是裝啦，唔知是平常時有來啊，是新招。嚇，你 mute 掉你麥，你是裝？啱咩是？哦，這裡來嚇，是毛毛菇嘅嚇。冇啦，我冇接掉啦。什麼你你是裝誒？你麥 mute 掉，所以我未聽到你講。喂，出來喂啊！喂，你是點？冇聲啊！伊 accidentally 彈掉一入來啊！你咪冇聲，你 mute 掉個。แล้วโอเค講到啲上地 buffet 嚟，但係你會講嘛？你會講係你shareholders 嘅 buffet？我是講 shareholder，到馬來西亞、新加坡都不去，我都看伊人打包轉去嘅啊！有。Ilang tapaw ilang kalau dia plastik long ah dia styrofoam ah tapaw ilang pai thui tapaw ya. Yo. 這是真一出名了，就từng人啊。你咪人講鄧沙人啊，咪講話的即係沙蘭人哦，馬來西亞咪成日哦。新加坡pun sesiang ilang kalau pai thui tapaw kalau dia tu je。氹片啊！氹片嚟啊！ilang meeting 啊，ilang tan啊，哇 ！after 嘢 buffet serve 要開，哇！嗰度 rush 去啊，打包啊！因為迄時嘅 catering 嚟，所以 catering 嘅直接就出嚟嘛，所以好多 extra 嘅 box 先啲plastic bag 好啲打包啲出。你講啊，好像上去啊，你記定到是邊個做貴啊？但係我知道我去是靠 90s early 90s 嘅時候我去。Yang tadi Batu Ferringhi le hotel le beach by the longest buffet le kyo. Mutiara pengen betul tahu pai ka cinca teng le buffet. Dan lu di bebe tiket demi tourism mi jibai lah macam lah. Dan si lu ki be tiket dan lu tertanji kilo. Oh, wa kong lu tian lu nasi kong lu mak kong kui ah lu ki le longest buffet si lu tu kong kui pot tau si 七個 sponsor 裝。你兩個了呢？哇！長期啊，好超嘅掉抓落嘅啫，走起啊撥安尼撥住皮啊抓落嘅位啊！你驚人？你好，我看到啊，我講起我搞一包嘛，我看到你在往 expect 講 hotel 啊，往去食 buffet，of course 成個哦，安尼排隊咧去揀啊！哇！人家一落安尼抓落安尼嗬，安尼掃啦講，你人後尾行未？各位去後面行，哇！哎呦！真正落嘅啊！แล้วพอวัน ended up 啊，徛到後邊看啦，潮人冇食，潮人咧後尾是講在去到 rasa sayang somewhere 後邊嘅時，伊人 I think 伊人在人嘅超寬啊。伊人擺物件，可能撒布啊嚇，走嘅了嘅時，佢哋應該行過來領把你 fresh 嘅物件，佢行 slowly 行出來。
所以哈你人哈平我個去食 ，the next round 是我人個去食，即係未我飽都做秘本啊。書，做秘書人有誒食無飛啊，特別就係幾點 start 啊，要早起嘅。啊，咩做？Because 會就係都得謝啊，得謝啊，依就係人廿個了咧，可以部嚟呢個。啊，真係亂，嘰嘰鏘鏘，到底係咩？嘰嘰鏘鏘。Why? Sorry. 哈哈哈。那當然，拖錯開下路啊！免你看你上地，免你看你。我拖錯開，哈，梗係快啲。快咯伊。對可以對 kilo 可以 attention 對 kilo。我那時候當見拖錯開，個人家食啊。頭先掂笑滿當見家家講啊，哇！依個。OK，所以你嚟住你講阿蕉，你講較早去 buffet 時了，紅險人4半。唔是。睇個了咧，會樣冇煮了。估樣樣冇嘢出嚟。哦。樣出一擺呢。啊，冇就時都條愛冚嘅時都家去食，都食冇半行嘅，樣貴拗。哦。我你去嘅時，個時都看到有就 dessert station 嘅時都看到伊結個了擺個煮個了水嘅了，啊，人日個了咧好貴，就冇結出來啊。哦，冇啲日赤淡淡嘅，有日貴出來呢。哦，你較好嘅物件，特別較早去請。就嗰隻你講嗰隻甜嘅物件無非後尾 dessert 嘅都特別成去食係嚟成。哦。因為嗰隻人食飽咧，佢去食哦，佢食無了。無了，哦，就是人講超寬啊！I think 就是人做啦，你 restaurant 是人做人超寬嘅咯，就是一樣咪，因為是伊 continuously 嗬，由頭到尾 serve 上嘅物件，quality 上嚟講，南邊嘅斜講咯。人行數嘅嘛，明在人 Asian， 是行數去沙布，先去行，羅家了，係咪咁咯？對個。個一個人邊領City 嘟伊有 supper buffet。有我愛，安怎無人帶我去過誒？伊 start 10點半。食糜嗬？嚇，食糜，食紅豆。有我愛喎。嚇，頂到我頂到我去香格里拉。係咪物件？嚇，伊無貴啦，伊無貴，18塊40塊。暗妹使去嘅半暝？冇啦，伊到2點咯，到1點2點喺度 close 啊。安那無人帶我去過嘅。咁嗰一個 John 嗰一個是我第一個是華納巴沙嘅月是伊人誒buka puasa 嘅 buffet。Ramadan buffet。哦。真好食誒，咁樣華納食啊，真真好食誒咯。啊，แล้ว一頭路嘅是伊人。就 start 了咯，了隔了伊換下食，我真係是隔了伊人單，隔了物件我冇機會食。But 應該你 notice 哦 ，normally 伊人 Ramadan buffet 啊 start at 6:30，你人隔了人去了誒，你人隔了坐喺邊，你人物件隔了幫你倒頂位，你人單。未食過啊單。啊，等下7點，1 2 3 go。唔是7點，伊人特別單。伊是咩？Zuhur buka puasa lah, buka puasa sila. Isi kami ya. Isi waktu kami Zahor. Maghrib. Entah lah, kami zina kalwat. Siapa lu kalwat pula? Okay, แล้ว我要再講上地曉，但我多數卡講嘅啊，我會記上地Bangkok啊邊曉，伊有一個。大擺人去多就是 early 90s 啊 80s 是，伊個真正出名嘅是第一大一啲上地第一大嘅 buffet，你有冇聽過啊？美國人去多 Sky 啊，啲 Sky 會嚇，是唔是？我唔知啊，我唔係 Sky Hotel 啊。第一大 buffet，成個真正濟 buffet。唔知喎。當今你上到你去上地會食 buffet 去到食？真一片哦，咁多。真一片嘅啊！哦。幾時 lunch 啊？哦，就平時就這類嘅，阿個。個 US 嗱 US 本有咯。個靠啊，較便宜嘅 Chinese buffet 啊。but 是啊，我知啊。
299咯。299 baht masih 30 ringgit lah. 30 ringgit lah, 30 ringgit masih. 嚟講 US。阿蕉講，你講咩？你知做咩事哦 ？because 因為 hotel 嘅一人guest 啊是食早起 breakfast 咧嗬，都冇啲嚟食啊嘛。哦。所以 lunch 時啊，有陣時會出唔記得了啊。就冇。係咯。就冇人咧，hotel 冇人。鬧落嚟咯。呢個 buffet promotion 咯。哦。所以 lunch 係lunch 是食 breakfast 出嘅物件嚇。尋啦。哦，你食即是梅尋 beef steak 尋梅都啲諗到啲地面啊！因為用料咧，即是有一個伊即是 deep fried omelette。但 OK 啊，要你grill station 咧。grill station grill 咪索當咩喎？索當係湖 beef 嘅 pork。我是想釣 buffet 哈，我講的是檳榔啦。我淡薄喂啲淡薄係國家咧，我想釣 buffet 咧，好料 buffet 是rasa sayang 嘅。東京門是上。較貴了咯。貴，140唔是較貴。140 Spice Garden。And then E&O 咯，攞嚟。個 E&O。我多邊咧，我係感覺講。我嗱多邊咧，我係感覺講百幾塊佢食一頓啫。冇咩得，係啦。buffet 啊，都食未濟啦，講都食拍酸嘅啫。我發掉過，食了去放，冇了食了去拗。食了去拗。就是啦，人做 buffet， 人伊人知，較濟人是未食嘅，所以有一人兩人啊會食，較成個長嘅咧款食。英國中我起手。好，OK， 咱講下，你知咱平常時去食 buffet。蘑菇都未去，我有真濟美國嘅朋友。你看伊人食，你會驚誒！喲，你食是未邊個伊人啊？蘑菇，美國嘅 portion 不相嘅。嚇！我係美國嘅朋友，個了是大隻嘅人，個了是較加較60歲，伊人會食啊！你看伊人食啊，1點到4點伊人會食嘅啊！美國嘅 portion 不相嘅。嗰時我看伊個店嘅人，伊頭家看到伊人入，伊人放車衫要驚。你冇嘅小影翕掉，打到 poster 就打到伊店頭前。咩個先？小影是嚟看哪？這 cross 呢？我講聽，我上到 buffet 嗰一個位，我聽到 actually 我10幾歲時啦，我細漢嘅較少年時10歲到20幾歲啊，我真夠食，我會食。I think 我係叫我聽到食時，我係食個，你知咱 normal 嘅 buffet plate 咯，是個 hotel 咱 normal buffet 貴大半嘛。我係食個8半，滿。冇8 round 啦，這裡冇叫8 round 啦。8 round。OK， 我講聽，有一道嘅時候，我係媽甲我係爸又唔知去，什麼人就咪 lucky draw 係彈到 Park Royal 嚟，Park Royal 個有嚇。Park Royal 嚟 buffet 你就，แล้ว我係媽甲我係爸，你彈兩年咯，兩人接，แล้ว我問我爸講，我能特別食，講阿無你甲你過去食咯，所以今日我過我兩人去咯，แล้ว我看我係過車落呢去，แล้ว我兩人去，少年啦我過大我6歲，嗰時我無你甲唔知16歲是15歲16歲呢，所以我過20幾歲。我咪去食咯，哇，清水水啊，特別係老爺車行至去Park Royal食，哇，咯食咯咪是食個 normal 咯，食個你食個 normally 食個4盤個6盤你平常嘅菜啦，แล้ว是出嚟個是 dessert 咯，食個只 dessert 咯，แล้ว咪是食แล้ว是到真正飽喎，飽個未叮當แล้ว個麵頭餾就，你話是 free
我喺包紙裡面學女喎，一就直接拍下去一走，有時啊未起來嘅時，喂個嘢即係大落去啊！因為佢落去白白我落就係出來嘅咧。冇法我多一頭咧拖去車。哎呦，食辣！你好，你一頭滑車對住困。哎呦，鉗爪你看。對啦，成鉗爪呢，可能因為咁樣上嘅特對 KL 啊，讓點去食海底啊，你食去冇食 breakfast 冇食 lunch 去食海底啊，嗬，食個爸對住啊困啊，咪食 dinner 咯，一餐啊，食一餐。但講真吼，馬來亞嘅海底甲外國嘅海底是無相嘅咯。講。哦，咱馬來亞嘅海底啊，有 hot dish 甲了，食甲爸長嘅，但咱外國嘅是食茶啊，食 cookies 嗰啲，食 dessert 嘅物件爾嘛 ，right？因為有時 buffet 嘛，有時海底有半 buffet 也是有嘅是咁啊。有啲是夾一 tray 後邊可能啊，對咯，嚇，一 tray 嚇。我諗這邊冇海底啊。US 哦，咱冇海底。冇啦，較濟是英國啦，英國咯。擺我去啲熱天嘅時，熱天嘅 opera season 時，我去 opera 人特擺做海底嘅嘛。我海底邊冇海底，定海底啲 only 海底是你看伊底係伊底係就滾嘅咯。這邊有真正興趣海底咯 ，A&O 嘛做。แล้วจะเป็นที่กัลลัมโปที่คาโคซาสรีนกราแล้วทาง Majestic Hotel Majestic ปุ่นอยู่ไฮตีแล้วที่สิงคโปร์อีหลังเดชุบเมียสิ Raffles 咯Raffles 海底是 buffet style 啦 all you can eat 啦嗰條是 buffet 啦 hotel 嚟講你就做 buffet 咯你都 depend 係依 hotel restaurant 就是 buffet 咯成間 lobby lounge 情況咧，就是我哋你加 relaxing 嘅沙陣咧。你見 Novotel 邊嘅？是。食下去嚇，下邊 Novotel 一定當咪是有海底咯。依個點心嘅啊。Hillside 啊，對面 Hillside 嘅啊。Hillside 對面對嚇。哦。下邊有海底，我不去食佢那擺嘅。然後，哎呦，真係笑喲，一激嘅啦，就好似哎呦。哎，家公對嚟啊，家公嚟啊！家公講嚟食。你教啊？你教啊，喂！正到是唔是有 ice cream buffet 啊？有 ice cream buffet。等陣我聽家公講話，聽家公講話。我嗰啲車裏邊啊，俾別打閒，俾聽人講話，一陣乜唔知看阿 John 家嘅電話，你看咪講下咪別打閒，咪就嚟看，咪就嚟每塊到底是講。冇啦，英國中幾好玩，你小英啊，我看到即特別白。你係加工我，你係我心動。你會記頂到嘅時，英國中個人講伊係最善富嘅朋友，伊講去看是看去對面一囡仔行到特別白哦，然後嚇，伊咪是頂住是讓到對去，你咁幫我咧，伊見下英國中看英國中咪翕上小英咯，你一對處時間看到啲藤啊，直接特別白啲藤啊，喂，耶！你叫我嘛？哦，英國中叫我請英國中。家公你嚟隨我係我帶你去嘅村。喲，村冇村，嘅村冇去。咁幫啊！我去隨路，我俾去 Vista Village。Vista Village 哦，你俾去買物件。人講嘛，你去平平去看，我唔捌去本啊。一共 buffet，你係食咩 buffet？我係食 Japanese buffet。哦，你食沙西米哦？我若是食到，係你人 surrender。surrender 嚇。
啊，就是啦，請過一時，加工來個 Alex 個毛毛姑人去 Japanese buffet 嘛，日本嘅 buffet 啲，啲了佢那fair 是吉隆坡 Star Hill Gallery。有睇只沙西米嘅下來 buffet 日本嘅。哦，你知我古早我有一個學生開日本嘅restaurant。然後我人就過去食伊個 buffet 嗰邊哦。伊個沙西米，互你食甲你，哎呦，甲你講啊，就那是食甲老細，我都食甲老細咯。我這邊我人正要all you can eat 嘅 buffet 遐，我咁樣人講日本仔啊。我睇食沙西米本嘅，所以你會使叫只幾半沙西米來我食甲熟熟。我本見食沙西米嘅 ，because 你知你食咧尼基利啊，伊飯啊定位啊，所以你食這沙西米個奶糊巴，扣住你食。所以人講佢食 buffet 食慢，唔肯去食飯。係啦，去 buffet 啊 ，buffet 是最好是荷人啊愛食一項爾啊。你阿 John 你講嘅 Novotel 你要食伊個 cake 啊。我有一個美國嘅朋友，我會使講一個啦，伊袂曉講福建話，所以我知伊袂聽一個啦。即是我係美國嘅朋友啊，伊敢若愛食甜嘅物件爾，我毋知蝦米是美國嘅人安尼看啊，安尼揀食甜嘅物件爾。了伊嘅甜嘅物件，一項啊，伊第一暑假是chocolate。伊想甲chocolate，伊想甲燒呢，但是伊都要食 chocolate 嘅啊。所以人這陣啊，啲 Fort Lauderdale 並你知啦 ，Fort Lauderdale 有一個真正大嘅 cruise 啊，baru 3日啊，你去巴哈馬斯轉去 Fort Lauderdale 3日啊，了隔了伊食點聲是隔了是 buffet 啦，所以伊食 buffet 時伊都唔使食鹹嘅物件咯，伊揀伊家己自家嘅物件啦食啦，所以有一個島啊，人去伊個 buffet。伊直直去伊個甜嘅物件爾，人也袂食伊個鹹嘅物件，伊直直去伊個鹹物件，伊看到一個大嘅 chocolate cake 啊，安尼款大嘅 chocolate cake 啊，所以人坐咯，要食想要食肉加菜加potatoes加咩啊，伊夾對一個 chocolate cake，貴咧 cake 啊，所以人哋食鹹嘅物件，你起來你食淡薄誒。成個你食伊個牛肉啊，然後你可以 try 伊個雞肉啦，你可以 try，所以人哋起來去食，係咪？伊直直起來，伊直直對住干那食伊 chocolate cake 啊，所以我來，人要食甜嘅物件嘅時啊，人對起伊甜嘅物件，伊 chocolate cake 無去啊，伊個去人啦，伊個去人食伊塊 chocolate cake 去啊，你話聽過無？伊安尼笑啊！了我伊個了伊個學曬人，個了學曬人 waiters 啊，個了伊人是Cuban 嘅啊，伊人講西班牙話。哦。我會曉聽西班牙話，伊人直直講一個我係朋友啊，直直看所以伊講伊是笑啦，是蝦米啦，是講文啦蝦米。我會聽啲人講，你解講啊？你解朋友講啊？人哋哋笑伊啦，伊講你插啊，我食咩？actually 我本是冇炒嘅，但是講我見食，我都學你我自己食。好啦。特別我是暑假食 buffet， 唔是暑假食。一項物件食濟，我是不是食不暑假食？因為我 normally 你去 order restaurant， 你 order 幾項菜，你食袂到濟嘛。所以我暑假食無相款，我嗰陣聽到你報物件到入頭啊。還要仔，係咪物件到入頭講咩？還瞄來 microphone 啊！嚇瞄，得住報物件到乜事？唔是話，即是唔是阿蕉？冇啦，到啦，毛毛菇啦，毛毛菇。冇啦，到沙卡。冇啦，我冇叮當。落嚟落去，唔，但我講咩有講一部我未記啊。
我講咩啊 ？In the middle of what 啊？未記啊。哦對，我暑假食無相，我食 buffet 啊，好多 fix 食 buffet。我暑假食無相嘅物件，我當今未食，我當今未別人啊。我當今第一間 maybe，就是講真正 full plate 啦，兩盤我都未夾，我都食唔到啊。我當今去 buffet 啊，我確定我啲舊位人講啊，我講我 recording 了咧，是我咪 record for topic 咪 record 了，我搏到以後，變嘅啦。我計講唔變，我計講啊，我計講幾單我 recording 了時，我會去食 Indian buffet，แล้ว我咪是Indian buffet actually today，anyway，我去食啊時啊，我去食 buffet，我當今我夾4盤。อันนี้คนจะปีริงเซเลปะแล้วว่าแกกุยนะหังตับปเนี่ย small amount 所以ว่าทัน taste 到อี啊嗬ว่าแต่ทันจะก็แล้วบ่相嘅但是我จะ相你物件啦白行物件我บ่ทัน食 normally 啦去 restaurant 你叫这物件你未叫上这物件就沙杜咖喱來食不了嘛所以 buffet 你ทัน食 everything within one meal ลอง咧สุกาจะอันจ้าหมอกูรู้สึกอันจ้าเสีย你 tactic 係咪去食 buffet 無我去到呢，早起白波多，就啱啱白波多成。fasting 先啦，早起食啦 breakfast 啦，就 fasting。我食啦 breakfast 嘅 fasting 啊，我是頭冇食 breakfast 咯。未，等陣就 gastric 未食，嗱去到咧嗬，就是去 walk around。你是 buffet 是lunch 還是 dinner？dinner buffet。OK。食布加波沙。แล้ว去 walk around 看好先 ，OK 看好咧，就是睇咩咧？甲 Alex 講我愛去 cold section 呀，所以你cold section 先。係咪 section？cold section。cold section 係咩？係先呢，幫你升格頭頂嘅，咁了。嚇，แล้ว到嚟個 hot 嘅咯 ，hot section 咯。你食幾盤嘅海鮮？哇，這咯應該是有5盤嚟啊。喲。แล้ว喂，等，小姐姐咯，我冇估，你當今個食呢這個？喲，你聽到細漢個大漢，你冇想講，哎呀，冇咩食嘢冇咩？冇喎，未喎。你 20 something teenagers 食上濟個當今嘛？當今煮老。煮食較濟。哎喲，死我個鼻喎，我梗唔得了，當見我對老人去我鼻啊，來接去講了 cold section 了去 warm section 了去 hot 了去嚇，แล้ว冇我冇去 dessert 咧，我淨係幫當去 dessert 咧。啊，了，你冇試過食 cake 嘅數嘛？我冇試過，因為伊太甜，食了你後領尖尖嘅。後領啊，咬尾呢，沉沉。咬嚇，尖尖沉沉嘅嚇，แล้ว冇試過食。แล้วจากการแล้วฮะโอเคบุกคำวันก็ใจตัวติ๊กคือจะเล่นกว่า go section 嘅一擺你第一時間食是 seafood 啦我知seafood 你 seafood 佢就是食係咩物件 lobster 冇講但特經有啦伊個 oyster 啦伊個蝦啦係你 cool 嘅 fresh 多隻嘅 double XL 嘅啦แล้วก็係你 spider crab 啦 abalone 啊但乜嘢講 abalone 但乜講abalone 啊 abalone แก้ก็แล้วเขาจะ是แก้啦邊係咪 plastic 嘅冇啦依家做成家係你蔗就蔗 abalone 成個米筋做嘅啦เขาจะ是你看อันนี้就ขี้較貴嘅咧一貴粒好滷嘅成個細細粒貴粒可能好滷貴嘅死啊我咪食貴啊嚇 baby abalone 嚇喺呢度一冚隻嚇พังหน้าแล้ว spider crab 咯 scallop 啊 scallop 細細粒呢成個一百子呢我一邊 scallop 乜呢tapi actually 你買隻生大粒冇好食你知嘛你在讓你 friend 安怎食要食 scallop 咧伊牙一粒咧一扣แล้ว係做到嗰啲成隻背咧嚇你成隻背大媽唔使講中國人啊你若是食 buffet 啊，第一搭是你食快嘅，你會食較濟物件。你若是食較快，你會食較濟物件。你若是食慢，像個我咧，對，我朋友有一天我教我嘅同事到底，伊比我細漢啦，定到時我特別 sometimes lunch 時我去食 buffet 啊，佢就去食 Indian 啊，然後我去食個伊嘅時候，伊講我講，伊講咪講話，我被巴了，我咁樣走去啊。
don't talk to me. I'm almost full. 你咁樣食，你講 because 我差唔多 feel 到差唔多俾飽啦，咁樣叫做食喎。笑死我！แล้ว嚟講我俾聽毛毛菇，แล้ว你去食咧我未做嘅是食咩？冇經迄個有海參嘅了啦。我你咁你冇食食 seafood 啦，冇你食食啊，你食白哦。食嘢迄個冇，真少食白嘅，迄個 chicken 啊。actually 食 seafood 較冇呢質，較冇呢質噶，你食白嘅質。較冇呢食，冇啊，食白吼，食咩苦嘅喎？係咯，就是要較質食咩黏嘅喎，未落吞未落，แล้ว個底棒當人看到，去養炒飯。去養炒米粉、炒麵，我講家己不要去外口買勁脂粉食個好啊！你 spend so much 喺度食米粉 ，variety 嘛，有人。冇咧，個有咧個啊，愛做家己只，阿達時間去邊食 spaghetti，我哋個人嘅。阿達時間，哎呦，我見笑。阿蕉，你講你。我食嘅就是 hotel 嘅 breakfast 嘅啦。嚇！hotel breakfast 啊，continental 啊，冇啦。你食咩 hotel 真你食韓國款嘅 breakfast，係咪菜？是哦，係咪冇有嘅咯？成日大媽個中講啦，有 cereal 咧，有煎魚。冇，除了係你啊，個有個上擺個有你live cooking 啊。很時差係啊，很時差有了。so far 有嘅只好料嘅是，就是個有 ice cream 個咯。我哋 grill station， 一個有一個上擺個嗰啲成個佢哋 bakery， 然後你會使做到嘢。pastry 嘅 section 㗎啦。你是嗰隻 pastry 啦，特別係你冇食㗎喎，毛毛菇。pastry 我冇喎，我早期冇食嘅喎。嚇！毛毛菇你冇食嗰隻 cake，特別成日撻係咪咧？未本 as long 是甜嘅，我都較棒當淡薄了。個一個樣大擺有 live cook 嘅嘛，對啊。等陣就講俾講未，等我係見 case 嘅對，再講。我講 sorry，大媽對起，我聽毛毛菇講，我可以講後先。毛毛菇講。了，唔是有 live cook 嘅咩？炒粿條啊，炒麵啊，佢冇是煮粿條湯嘅啊。即係有 Penang buffet แล้ว你知我人大擺自家做下面哦，佢伊炒物件咧，伊無放料嘅吼。แล้ว我自家去伊 cold section 有樣去伊 oyster 啊，伊 mussel 啊 scallop， 幾大包啦嗱，佢炒啲位粿條位，真講起啊！哇！加料，家己加料。你可以炒樣炒咯，炒咯嚇，一招炒咯嚇。然後好笑嘅，有啲啊去食下啲 buffet 就是。真係冇人坐我去食過，我對馬來西亞人冇人坐去食 buffet。你都冇贏啦？有人冇贏咩咧？你家己辦牌看，你贏冇？你同人講啊，話打我就安排咯。你是到底 hotel 個唔要緊咩 ？hotel 我可以去幫晒。嚇，對。就只可以幫晒。係咪咁講？或者前期。我只個10 minutes。係咪10 minutes？係咪10 minutes？係咪10 minutes？只有10 minutes 去幫可以 empty 啊！個對嚟只10 minutes 個去幫可以 empty。我本來快出嚟喎，我就開慢啲啦，快出嚟。我要等英國中對嚟，我隨行一個位去食英國中。食咩？食咩？buffet 係咪？international buffet。哦。我係 friend 嘅。嗰隻對。我來一啲嘅咯。我 opening 我也笑應，哇！我看了，我被笑死。我對馬來西亞冇去食 buffet 啊！對，本來我冇想到去 buffet， 冇去食 buffet，because 係咪說我辦當食 buffet 哦？因為我去馬來西亞時，我要食嘅物件唔是，我下次去食嘅是阿莫食嘅，我唔食阿莫食嘛。
你去外口你叉粿條啊，叉粿羹啊，人嘅buffet啦嘛。就是哦，你下你隨起來個較便宜個。你第一隻 international buffet，你袂使去食下你 local buffet。無啦，你對啦，咪個你帶啲美國地出名嘅所在食 buffet 了。你對來馬來西亞，蝦米事你要去食 buffet？我對來一邊是特擺有人問我，你要去蝦米？菜館你要去蝦米個樓去食？我講我干那去喺小販食呢，我就歡喜了。打單一食小販我就歡喜。我媽咪是講，我媽特別問我講你要食蝦米物件？我講真菜你人食蝦米？伊講買啦，你對來嘛？你呢姑姑對來一擺要帶你去食個特別。我講這人特只食命對我就是特別了，你知冇？That is exactly。對哈，嗱，到了頭先。伊人食個外賣啊！伊講有影，伊講你要去，我可以食幾杯，你使無食？我對佢是我 friend 帶出去食，伊講我去食特別物件 ，Apple 啊，面較貴嘅，我講買，我會食幾耐物件。真講你成日做 on and 你看，我咪做一笑啊，佢較無食，阿爸多都可以。這是大粒頭啦，大粒頭，把你馬來西亞對哪一隻佢冇食？這兩個我想講下就是人 crank call。嗱，但我是想啊，得一隻鴨母啲名叫。我話呢唔是貴嘅話題啦。哎呦 buffet，OK， 我當今是想食下，但是講。要食我要食你 seafood OK 啦，點解我咁俾 for buffet Malaysia 食 seafood？ 當今時呢是 steamboat buffet， 嚇，嗰個 Korean barbecue， Korean barbecue 嚇 steamboat buffet， 伊家了本是海鮮家了誒嚇，又便宜又鮮。誒，你會記得到日本就聽講咩啊？麗浪 yes， 麗浪佢估冇聽條音震咗。我除掉伊本除冇，伊嘅 Facebook 冇 reply 嘅。我 try contact 伊看，點我有 number。麗浪啊，就聽講呢個日本咧，佢哋死流氓啊，本地人啊，會驚啊半死嘅啦。到啲沙拉瓦啊。沙巴。啊。然後我好啱就到伊坐我去食 Korean 嘅即係 barbecue， 我去日本嘅時。都隨好啊，佢話去隨日本。我都去日本隨啊。maybe 買隨你，但係冇 reply 你。哎呀，你叫本地人隨。冇啊，伊 vending machine 嚟抽出來掠你會叫。伊開 vending machine 阿妹唔知係低佢哋貴。然後個 chocolate buffet。chocolate buffet 我去到我去 cruise 嗰時，我去食 chocolate buffet。fondue chocolate fondue。先我食 buffet 上面，我講聽 chocolate buffet 我真係大個人嚟啊！我到啲 cruise 嗰時食啦嚇，伊是101點暗暝嚇，是10點半未記啊，即係 after dinner time 啊，咧伊是 chocolate buffet 咯。伊真大間，個料 chocolate 唔叫 chocolate cake 啦 ，chocolate truffles 無上個料甜咯 ，chocolate 唔叫個料，咧伊有一個要攞嚟只大 chocolate fountain 你知哦，因為撈咧伊頭前啊有 pound cake strawberries 啊，有啲無上果子個啦 ，marshmallow，你吐入去，你看有得個嚟食。哇！只個我未得閒咧，呢個係咩 ？because 伊是做 cruise ship 嚟啊。你人啊，你在人平時時食 buffet 咪是別食打包咪是食300嘅咯嚇。伊人啊，到底係平時講take some back to your room 嘅，之後叫人食，那時我講呀，我就到半對喺房間啊。喲，好了，後尾我食個伊轉我一邊去我房間，喂。檳城冇啦，檳城成日是冇，so far冇聽過有 chocolate buffet。喲，切！唔知伊個料冇成個 pastry， 特別個料是 chocolate 做。嚇，個料 white chocolate 啊 ，dark chocolate，個料冚唪唥 A to Z 個料有。咁咪夠一個只出名嘅嘛？嚇有咩 ？chocolate 乜卡吧
一個人100塊。哇！一個人100塊啊 ？US dollar 100塊啊？嗰是大巴。新加坡鐳100塊。大巴1000啊？新加坡鐳100塊啊？咩啦？新加坡鐳50。咩是幾鐳 ？US 是幾鐳？人100咯，咩啦鐳100咯。咪啦，鐳100塊啦，所以我講20塊呢，20幾塊啊？做啦，只fondu啊，有 etiquette 嚟咗。啊，fondu etiquette 係咩？啊，做成個人本來嘅只啊，得到派。落啊呢 ？No double dipping。double dip 了。用温子到了，落加了，落變晒嘢都對。哈哈哈！哈。啊，我一chocolate pie 了。哦，我 chocolate pie。你咪炒 chocolate pie 嘅而家嚟黏咯，咕嚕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 。哇！一頭甜就死啊！好啦，我食chocolate我未食這啊。我你講啊，20塊去食一個 chocolate buffet，我想啊，1塊嘅 chocolate 我都未食咯啊。我食一喙咯，我辣了啊！我食上隻 chocolate 我哪有甜啊？哦，你搞喺麻將，別食 chocolate 啊，食伊。我未食這。係咪數啊？係咪數食 chocolate 咧？我 scientifically explain 下我麻聽下啫。我講食啦抓，我講咪抓，I think 是啊，I think 是伊你講是唔是伊個coating啊？你 flame 到啲伊掉到啲你腦嘅，伊 fat 啊？我是想講是我較慣是食鹹嘅物件，因為我細漢時，我要 snack 時，我特別食鹹嘅物件，像個 twisties 啊、媽咪啦，那些蝦米，嗰啲物件，我都無食，伊都無互我食，像個 Mars bar 啊，是 Snicker bar 啊，是蝦米，我都無食，嗰啲物件嘅。我真係試過食啲，我真係試過食 pastries，我真係試過食 cake，然後 baked goods 㗎啦，我真係試過食。嗰隻裝 buffet 咯，榴蓮。哦，哇！哦，是。上地有攤椒，上地有攤椒。冇啊！你嚟一開都食一喙，冇食掂，我再開過。喲，拍生咧？未拍生嘅，有時就是冇好食，就是冇好食啊嘛。哦 ，BJ 呀，你未使試到對啊嘛，所以你佢就可以啊，廿幾百嘅啫，係。得嚟，馬來西亞。我頂陣往在，我記佢哋。唔是我採人去 BJ 食咯。哦 ，BJ 這樣嘛。Access 啊。哦 ，UK。咁你一人20塊，一人會食幾份咧？你講幾粒還是幾份？幾份？三人食9粒。18份。喲，好料咯。三人食9粒。我唔知。一個人20塊，特別是金邦嘅，是嗰啲，如果無上嘅整個無上嘅。你類菜景無上款嘅榴蓮椒。會使，OK，特別你就冇 buffet 咯。哦，所以這個 buffet 是係咪即本地榴蓮啊？你講是金邦榴蓮。金邦榴蓮啊，哦。我想講伊人河路景嘅，係咪種嘅24木生金銀蝦安款？呢個冇河路景嘅啊？哦，另外河路啦。哦，你 special order。誒，我問你人啊，係你 lobster 嚇，Malaysia 嘅 lobster 咧，先能食 lobster，我食嘅食 lobster。Malaysia lobster 啊，你 order 是到底得落嚟嘅 lobster？是馬來亞嘅海魚嚟啊！還是外國 import 嚟 Malaysia 真少啦，你捌食過咩？真少有 lobster，較濟嘛是 baby lobster，迄個唔是 lobster，迄個是一種嘅蝦嚟啫，伊唔是 lobster，特別伊形成個 lobster，細隻嘅。嚟料蝦？唔是嚟料蝦，伊即個有 history 嘅啦，伊是真正嚟英國中等等講，伊是迄個清道夫啊。MPSB 嚟，伊是佇迄龍崗內面咧講食迄個食垃圾嘅物件，甲了嚟。特別你講，that means Malaysia 無 lobster 嘅嚇，Malaysia 海無 lobster 無夠深嘅。我想講 lobster 是冷水嘅。哦 ，yeah，maybe so，yeah。
because main 嘅我諗只係就是 main 嘅 lobster。特別有冷水嘅，這邊嘅非常抓，所以無開得大隻。哦，I see。烏當加拉嘛是應該一種嘅 lobster 咯，四種嘅。啊，所以你是特別係你是 local 啦，都是 local 嘅 lobster 啦。我fun fact 誒，聽講是。哦，似誒，我諗一邊嘅會有一間嘅casino 啦，你去 casino 就是參 slash 個 buffet 咯，伊人做真好料嘛。然後我諗去一間嘅 casino 食誒，就是伊個 buffet lobster 唔知 Wednesday night 嚇，伊攤食 lobster 啦。我第啲我去時我參我 parents 上去。再咱去食，伊 lobster 係是講嚟 tail 呢咯，lobster tail 吧，呢斷掉啊，了 good size penis size 啦嚇。penis size 係幾長啊？哦，確定啦，確定。啊個maybe 話7寸嘅咧。Then 啊，哇，你係比個 average 較大。But anyway，有幾難正大波噶啦，就係講嘛，成個禮拜掉呢大掉。lobster， 不，我諗特別一人攤隻4隻呢，以後你4隻5隻啊，以後你 coupon 係嘛，你接嘅時你俾你學，冇得30塊啊，$30 US dollars， 你攤隻，隔了 the rest of the buffet，then 你過曬隻，伊係4隻 lobster 實定，以後你4條 coupon。แล้วรู้คิดยา咯รู้คิดยาว่าเขาnormally สิยา2隻還是1隻你ไม่ได้สิ隻because 隻รู้佢拎เนี่ยรู้係掉手骨嘅拎係嘛所以我คิดยา淡薄ยา哇好食個不死แล้ว有當時啊我講聽我食了啊我買啦啊未食我8隻未了呢隻啊應該好玩伊 coupon 啊好玩伊多แล้วรู้ใจ喺邊去食 restaurant 時有你你看到伊行過伊老人啊伊看你個少年啊伊好女嘅啊伊講話我食飽了未走了，後來你去幫，我知道我嘅 nephew 去，伊個 birthday 個我 birthday almost same， 所以我人就一去。伊 ended up 食8隻 ，because 伊個其實食了，後別人個學伊。because 伊 birthday 嘛，我人兩人 birthday 啦，我食未落，人學伊哦。好了，就啦，我個聽到你窗開啊，先一定是大粒頭。大粒頭，唔少啊。lobster 啊，食較細隻較好食，我無是個食上大隻，上大隻100啊，真係定啊，對，叉，啊，我心得一特別有淡薄定，我 slight firmness 啊，特別係伊把大隻咧，伊把變粗去，伊個 tissue 啊，冇呢油，伊成一條 stringy 呢。lobster 福建話是講咩？lobster 福建話是講咩？零蝦。零是 dragon 對，唔是呢個數零嘅零啊。我知啦，唔是滴滴啦。唔是滴滴對，bukan滴滴呀。naga 係零嘅蝦。這唱歌是唔是啊？這我係啦。啊！真你全台灣個大啊，會 ？Alex 先嚟啊！真係開掉，Alex 先嚟啊！哦，阿咪，我2點啦，有人唱歌。Alex 咯？好啦 ，radio 啦。哎呀 ，OK， 檳城那是講我要對去檳城啊，我一日為我要食 buffet 啦嚇，我是個食 pastry or seafood， 我要去到一間食。pastry 你去伊咯。Okay. Seafood kita sayang, seafood night. 4點半去伊個食伊個海底，你真係suka 食 pastry。buffet 講 pastry 是啲 pastry 嘛？ Yes。啊，你去伊個。E&O 是 buffet 啊，有人講。是 buffet 啊？我唔知。下面都唔知，你講就好，哦，你冇食食，所以你唔介意。哦，伊人做海底，我是知，我知伊人做海底呢。啊。我知伊人 pastry 是較出名，伊人有一個 pastry chef 是法國嘅 pastry chef。哦 ，OK， 把刀都執去照裝去哦。我對啦。
我食伊个 roti， 我食伊 sandwich。嘿 ，so 啊，咱如若是讲我会多啊，咱会makan多啊。September 了哟。September 會。你 are you serious 啊 ？September 你咪話等到 September 你無對我活咯啊？September 我會，September 我會。等你就咩 September 若是講 ，because 我啲時候講我俾做你俾 June July 嘛對哦。我做這個俾 June July 咧。August 本俾 August 隔了。我未對那個對 holiday summer holiday。So September 啦。September 我係。我 September 2016嗰時我 September 對你對啊。然後咱 coincide 咱嘅 trip overlap 淡薄 somewhere in Penang 嗰時得咯。會咯。OK。我講我媽聽我媽本嚟俾來啊。多啊，來多啊。喲了。你食物件嘅嘛。哈。Hopefully 我係成功啦嚇，讓希望都未成功，我就活路。英國點？唔是毛毛菇啊，我有當今啲 design 掉出嚟，我未只 execute 到底我頭嘅 design 掉出嚟，變嚟學。我而家講。變嚟學嘅 logo，OK？ 你依嘢做冇上 format， 教時間講。OK， because 咱誒變嚟學嘅然後差唔多俾年尾啊嘛，年尾啊，咱特別使用啲10年啊即係design 啊嘛，所以我暑假係啲紅微微嘅色，我真正看啲紅微微真正 striking 啊，我想到顯巴，一個想到嗰啲紅鋼筋，個想到嗰啲成個垃圾頭啊，你看紅你看呢，所以我特別做到對佢想嘅 design， 特別我想啲 design 不知個人講啥物，然後 maybe 咱個嚇係咪啦嚇，毛毛菇 OK？OK， 咱去食 buffet。咱去帶食 buffet，你會坐去得一間。咱去拉薩西洋咯，咱去拉薩西洋食 seafood， 了嘅淡薄咱去。冇咱愛去都愛經拜一去咗，拜一 buy one get one free 個會得。哦呀，會使啦，我放假嘛，我會使我拜一去咪是，拜幾咪使。拉薩西洋冇放幾，你知冇？buy one get one free 嘛 ，buy one get one free 一人冇70塊。哦，你若是講三人去咧，你第三人就冇賺 discount 啦。第三人冇賺。所以你特別 double 雙數啦。你特別 odd number，I mean even number 去啊。OK， 所以咱冇插住住，咱去叫落邊拖一人接去。喂，有個人嗌啊！你成日到第個口會排隊，你一人三人。你食飽未？驚搏嘅，都就去食。好啦，我當今差唔多未去，所以若是講我小蛋咧後，我佢會去食 buffet 個咁時啊，各位聽眾，即係禮拜咧講 buffet 講嘅話，要加上拜我係 cancel 我另外一個 topic， 我要出去食。點解成時拜 happen 佢知道嗬？所以點解有時拜 happen 知道，我就 cancel 我 topic。知道我錄音時，亂在迄個彭水紅鏡哦，是唔是叫彭水？對 Joshly 啊，彭水紅鏡一個最近要出一個新嘅彭水叫娘娘，你知哦？所以我俾叫到對嚟。我今日聽到娘。你，伊被 release 咗，所以伊每我看我每我看我幾個做 show， 我講你起來 ，because 我要做隻 whole topic 嘅 around 娘娘，你知哦？跟他講娘娘呢。唔知係咪 B 啊？我上次把它試做 AB。Actually you're right, bedak sejuk lambin B, tadi i lambin. Because bedak sejuk yang jasmine flower fragrant mà. So you tham. 我係濃濃嘅媽咪是娘娘嘅對啊，一般是啊。應該將特別嚟講，咱嘅 topic 是娘娘啦，特別咱係講伊彭水本啦。然後咱講娘娘嘅物件，加你在青枝特別嚟講咯，講咱係 traditional 娘娘做物啊，青嘅衫、青紅衫啊、白衫龜啊，然後啲物件。花燈對，邋遢啦，正。
對，OK，感謝這禮拜特別嘅特別來過了，走去係加工啦，了個有到啲上地大沙卡啦，感謝大沙卡。Hello，拜拜。大沙卡九月嚟邊個？咩呢？唔知有去哦。你 arrange 啊，你小話啦，嗱個地真正大 gathering，到啲邊個位，咁啦，邊個學勁家己。Actually 我看到 every time 我看到兩小英到啲成個英國中對去啊，定住兩去食物件 buffet 啊，我看啊真正歡喜嘅就，你想人一दिन啊，安尼小大禮拜講話一道，你看下變做朋友嘅啦，變做真是朋友去啊。冇啊，我哋做得談食嘅人啦。對啦，個談食。你知我是檳城人，大沙卡嘅人啊。有人問我，檳城啊，大沙卡有咩食啊？我唔知啊，唔知。你白嘢啦，你拍到我叫梅蘑菇。蘑菇係食係咪物件乜滯啊？แล้ว對嚟 OK ตัว對嚟就是講9月啦希望9月啦會做成功啦嚇咱特別右邊呢特別鬥下手右邊個人 organize แล้วไป食係咪物件去 organize 咱去實際去แล้ว時咧去大條係咪 hotel 啦買條地去幾貴啦แล้ว大條 hotel 有貴咧講咱個使錄音真爽誒so 特別嘉賓個有淡馬杜啦是上地上地多數卡加講個有老椒英國中感謝你到啲馬來西亞本嚟參加。哎呀，拍攝啦，係都諗條 echo。都 OK 啊，我當見。ก็好啦 I think sometimes the problem 啊唔是路人 sometimes problem 是 hang out 啊 I think แล้วก็有到啲Skype 合併嘅三隻鬼走去啊阿蕉感謝阿蕉走去啊แล้วก็即個蘑菇แล้วก็蘑菇啦咱聽好聽你聲蘑菇有啦，有啦。唔是，咱聽好聽到係你即大粒頭聲，大粒頭，是頭三部聲嚟啊！冇乜 sorry， 我卡咪咪，我冷路我卡咪咪，所以冇掉掉。OK， 阿咪一個一頭有聲，特別聲高冇。你講下。有聲。OK，你而家到底你冇聲就估啦，你冇聲。我背對那是冇聲啦。你 improve 你聲。慢慢來啊。Sorry。佢咪去叫你嘅查某嘅朋友啊，阿婆伊人上個你是含濕卡。係啦，你話你未使拍特內學人啊？用 type 嚟啊 ，text 嚟啊。OK， 感謝各位聽眾收聽，希望啦，下禮拜佢哋到底嚟聽邊啲學嘅嚟節目，即係禮拜講個一邊成啊哈。我希望讓大家聽即 episode 不得有去食 buffet 啊，我當然會去食 buffet 啦，拜拜。拜拜。